喺呢個之前，我要請我嘅 The Dimples 嘅 partner Nick Choi。What's up? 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 Yo, wish 下啲觀眾先。What's up, everybody? What's up, everybody? Yeah. 我哋 sorry，我哋揸翻咁樣先。係啊 ，because we are like hip hop group. We from LA. We from LA, right? Yeah. Little bit jet lag，有聲。大家俾啲掌聲 Nick Choi 先。呢個 rapper 好難請啊，咁啊，我哋都有4、5年冇合作啦。咁講翻呢首歌係喺上次林峰嘅演唱會，佢無啦啦話不如你唱。Where's Wilson？ 死啦 ，Wilson 好似冇嚟。Wilson not here。Oh my god！ 係咁啊。聽英文。So we wrote this song 啦，we wrote this song 啦。Covid 冇乜嘢做，咁啊 we wrote this song about 搭叮叮。叮叮。搭叮叮知唔知要做咩？後邊好多人唔知，大聲啲！搭叮叮要做咩？搭叮叮要做咩？最後一次搭叮叮要，但係冇啦！而家你搭叮叮唔可以及女，因為你及到分啦。緊要唔緊要？你好快都冇得及㗎啦。咁我哋 Bachelor Party， 我想問，我哋講嘢有冇 Auto Tune 㗎？依家可唔可以試下？你又試俾你試下咯。Let's go！ 佢都係冇夾，我唔知啊，冇夾啊喂！不如單聲嗰啲大聲啲一齊唱啦！我而家就我哋搭最後一次叮叮啦，好啦，搭最後一次女啦 ，Let's go！ 喂 ，Teddy， 喂點啊？喂打叮叮啊！打叮叮！喂嗱，講呢啲咁嘅嘢啦，我求分㗎。係咩？我哋嚟講搭叮叮 ，Let's go！OK，Let's go！ 搭叮叮要夾，搭叮叮及女。如我絲襪加長腿，搭叮叮要夾女，靜雞及女 ，Sports bra 都幾大對 ，Teddy fan 及女，行落去係嗰對，之後先至係條腿，發現條女幾靚女，的吹及女，直望係條腿，望上去嗰對。發現幾靚女 ，everybody 搭叮叮要夾女，搭叮叮及女，如望絲襪加長腿，搭叮叮要夾女，靜雞及女 ，Sports bra 都幾大對，望到兩個粉腸揸住碌柱，望住個窗等我行上去樓上。睇下呢個係咩現象？原來圍住條女，個頭就係望上去仆街，一定係及女，搞到我都想跟佢搭叮叮要做咩？搭叮叮及女，如望斯文加長腿，搭叮叮要夾女，靜雞及女。Sports bra 都幾大對 ，Yes sir。拿手紅，我請佢走先。